จุ่มรีบสู้บ้านไงนี่แอดมินส์อาจเมียนหลานทำไมมารีวิวใจคณีเมื่อเดือดให้อันนี้คือเชื่อ Mercedes-Benz AMG G63 หรือคือเชื่อหลาน SUV มุ้ยไดเนอร์แต่เรียสซารูปเรียงแบบคลาสสิกสัตว์ในขนมสายสลายรถบอสจีเวเกนได้จับกำนาดมองในขนมชนามาป้อนประมูลน้อยกายอาจลองการเปย์30ชนามเชียงนี้ G63 จำนวนจังกระไรนี้บานพลับโดนร้านจำนวนยังปัจจัยเชื่อพลายๆได้ทัวร์ไอเปรย์มาดับบันไดจำหอมอดเฮดักมอดบันไดแต่ตา AMG G63 นี่ไม่เอาไปพิเศษแต่ตามด่านจำนวนยังแอดปานออโต้ต่างอ่ะคนใต้มุ้ยหนึ่งโจตัดสายเรื่องออกคนตัดเอคลาสออโต้เอคลาสออโต้ยืนในทางจุดๆยนต์ได้มีสตองได้โซ่หนึ่งเสวะการชินโมเกในกัมพูชามาเยอะในยายอัมฟีแลนด์ออฟโรดโดยจีฮอกสบายยังตระหนี่ยายอัมฟีมาซินเปอร์ฟอร์มันนั่งประชัยเชื่อเชิงกรามตะมุนประตอมเอาจำยังแต่ดาวมือมาจมถัดใต้รูปเรียงขังขนมขังกลายเวียนไอคลาและขณะพิเศษระบบมาซินจีฮอกเบย์วิ่งเชื่อมาซินได้ดำลังโดยได้มนุษย์แต่มาดองมีจำนวนประมาณใบสีลังหมกัดสีลังทอมกูซามบุญใจโซลิดจำนวนได้ทูโบปลูมากูได้แก่หางท้าใบทูโบไอเชื่อเราแต่พอช่องกลายนั่งมาซินมูนี่มีกำลังสมาร์นั่งใส่ฟรามโรยจะสปอมเปิลกบ้าได้เวียสตูฟีโซนดอมโรยกลมไม้ขนมมังจำนายเปแต่บุญใจฟรามเซ็คแคนแต่บันนอใหญ่เต้สันตุพนังอัดชันซูเปอร์คาร์ปนมันเตให้นำใบผลิตใส่ฟรามโรยจะสปอมเปิลกบ้านี่ล้างมาเซดิสแมนบานกายกรสถาปัตยกรรมระบบมาซินจีหกสบายมือจำนวนคอฟฟี่ลานเอชยูวีธรรมดาในครั้งสีล้างมาซินจีหกสบายพิมพ์มือแปะมาจำนวนในวิชาเพียงมือได้แก่ไฮทาแคมตรอนิกไอวิเคราะห์ประปอนชาร์ตไว้ได้เวียไอได้กระดูกกับชอบดำเนินการระบบสีล้างแต่ตามเลยกระเรียงตีปีตีใบปรามนังผมใบโดยสไปบอดในครั้งแรกขั้นเหมือนตกเตี๊บหรือหนีใหญ่สู้สตาร์พาร์เนอร์ไปได้ยื่นจียืดหรือไม่ก็อัดมินสันดาวอีกคนเดนไปได้ยื่นบากในครั้งเหลือเบื้อยืดเวียนหนึ่งช่วยประดิษฐ์สุปาปิสตองหน้าในออดดำเนินการแทนเตี๊ดดำใบเอายื่นการตายจำนวนไอ้สมัยแต่เชิงมาเส้นรถบอจีหกสบใบก็ตำเนิบหนักได้ได้แก่หักทาดีนามิกเอนจินมาลโดยเวียไอบอดบานตามสารเพียบเลยบานล้อแต่ตามการแกะเนื้อรถบอคอมพิวเตอร์ชีพจรเวียไอกัดบันทอยรุ่งยอบานจราเชิงเชิงมาเส้นธรรมดาไอ้ในครั้งเชิLogical Fluid ចឹងនៅពេលដែលប្រេងវាមានប្រតិកម្មជាមួយនឹងដែនអេឡិចត្រូម៉ាញេទិករបស់មេដែកវានឹងធ្វើឲ្យជើងម៉ាស៊ីនរឹងហើយវាក៏អាចផ្ដាច់ដែនអេឡិចត្រូម៉ាញេទិកដើម្បីឲ្យជើងម៉ាស៊ីនទន់ភ្លាមភ្លាមដែរហើយភាគច្រើនយើងឃើញមានបច្ចេកវិទ្យានេះគឺគេប្រើជាមួយនឹងបូមឡានថ្លៃថ្លៃភ្ជាប់មកជាមួយនឹងចំណុចពិសេសរបស់ម៉ាស៊ីនទាំងនេះ G63 វារត់ដោយប្រអប់លេខ9វាអូតូថែមជាមួយនឹងលេខកាពីតាដែលយើងអាចប្រើវាបាននៅពេលដែលសណ្ដោងឬមួយក៏ជាប់ផងដោយយើងគ្រាន់តែចុចប៊ូតុងឡរ៉េងមួយនេះហើយវារត់ដោយប្រព័ន្ធបង្វិលកង់ AWD ឬមួយក៏ All Wheel Drive ប៉ុន្តែ AWD នៅលើ G63 វាពិសេសជាង AWD នៅលើឡានផ្សេងត្រង់ថាវាអាច Lock Pong ឬមួយក៏ពាក្យពេញហៅថា Differential Lock ឬក៏ពាក្យកាត់ហៅថា Diff-Lock បានដល់ទៅ3គឺប៉ង់មុខប៉ង់កណ្ដាលហើយនិងប៉ង់ក្រោយអត្ថប្រយោជន៍របស់វាគឺវាជួយបង្កើនកម្លាំងច្បាមជាមួយនឹងផ្លូវបានច្រើននៅពេលដែលចូលផ្លូវមិនរៀបស្មើឬក៏ផ្លូវ Off Road ពេលហ្នឹង AWD វានឹងតែចាយកម្លាំងឲ្យកង់ឆ្វេងស្ដាំស្វ័យប្រវត្តិអាចថាទៅតាមគោលការណ៍40 60ឬក៏2575ទៅតាមបច្ចេកទេសរបស់វិស្វករផ្សេងៗគ្នាប៉ុន្តែបើសិនជាយើងចង់ឲ្យកង់មុខចាយកម្លាំងមកខាង 50% ស្មើគ្នាយើងអាចលុកតប៉ុងមុខក៏បានហើយបើសិនជាយើងចង់ឲ្យកង់ក្រោយចាយកម្លាំងពាក់កណ្ដាលម្នាក់យើងអាចលុកប៉ុងក្រោយតែបើសិនជាយើងចង់ឲ្យអាក់សលមុខក្រោយចាយកម្លាំង 50% ម្នាក់យើងអាចលុកប៉ុងកណ្ដាលបានអញ្ចឹងមុខងារ Diff-Lock គឺវាល្អនៅពេលដែលយើងអូសរ៉ូតទៅជាផ្លូវល្អផ្លូវចប់ផងឬមួយក៏ផ្លូវដែលពិបាកជាដើមជាប់មកជាមួយគ្នានេះជើងក្រោមរបស់វាខាងមុខគឺគេប្រើប្រព័ន្ធជើងក្រោមឯករាជ្យដែលគេឌីហ្សាញជាទម្រង់ Double Wishbone ដែលយើងឃើញមាន Control Arm ឬមួយក៏ Slap Pedal លើក្រោមអញ្ចឹងវាជួយទប់លំនឹងបានល្អនៅលើផ្លូវកង់ជាពិសេសនៅលើផ្លូវ Off Road ចំណែកអាក់សលនៅខាងក្រោយវិញគឺគេប្រើជើងក្រោម dependent suspension ដោយឡានដឹកដីអញ្ចឹងដើម្បីទ្រទម្ងន់បានធ្ងន់គេហៅវាថា rear rigid axle ប៉ុន្តែដោយសារ dependent suspension វាធ្វើឲ្យឡានរបស់យើងរលាក់ខ្លាំងហើយមិនសូវជាបត់បានល្អទេអញ្ចឹងបានជាគេដាក់បូមនិង reserve ប្រភេទ adaptive damping ជំនួយដើម្បីឲ្យវាអាចបត់បានរឹងឬក៏ទន់ទៅតាមស្ថានភាពផ្លូវភ្លាមៗលឿនជាងយើងប្រិចភ្នែកទៅទៀតហើយវាស៊ីសងទៅលើការកាណីរបស់ computer ហើយ admin ចង់បញ្ជាក់បន្តិចថាបើសិនជាឡាន off road អត់មាន adaptive damper នឹងទេយើងសុខចិត្តទិញឡានដឹកដីជីវិញជាប់ជាមួយនឹងគ្នានេះជើងក្រោមប៉ុណ្ណឹងយើងអាចប្រើជាមួយនឹងមុខងារ Dynamic Select អាចដូរម៉ូតបាន4គឺ Eco, Comfort, Sport និង Individual ដែលយើងអាចសេរីកោ Air ប្រអប់លេខជើងក្រោមដៃចង្កូតតឹងឬក៏ធូរទៅតាមការចង់បានរបស់យើងអញ្ចឹងដើម្បីដូរម៉ូតយើងគ្រាន់តែរុញប៊ូតុង Dynamic នេះក៏បានឬក៏បង្វិលដូរម៉ូតតាមរយៈប៊ូតុងនៅលើចង្កូតនេះក៏បានជាមួយគ្នានឹងវាក៏មាន AMG Ride Control ដែលយើងឃើញមានប៊ូតុង M គេប្រើវាសម្រាប់ដូរទៅបើកលេខដៃហើយរូបបូមនេះក៏ប្រើសម្រាប់កំណត់ឲ្យបូមរឹងឬក៏ទន់ដែលយើងអាចកំណត់វាបានដល់ទៅ2កលាក់ទាំងអស់នេះគឺជាចំណុចពិសេសរបស់ G63 ឥឡូវសូមបិទវគ្គ Technical យើងមកនិយាយអំពីសម្រាប់មុខមាត់ឯនឹងគ្រឿងក្នុងរបស់វាវិញម្ដងគ្រប់ AMG G63 ឆ្នាំ2021នេះមានភ្ជាប់មកស្រាប់ជាមួយនឹងកាងដៃខាងមុខឬមួយក៏ Damper Guard វាជួយការពារយើងជិះបុកដើមឈើទុកជាការកំសាន្តលេងអារម្មណ៍អីចឹងទៅ
จำนายไอคอนซับในขังมกนี้ไว้วิ่งมันมีหน้าใบฉลาดไปได้โดยจะสไลด์เพลิงสัญญาช่วยสตาร์กันแต่ตกในขังเลยแต่ได้ได้วิจิตรสินเชื่อดีไซน์ระบบจีคลาสตั้งปีชนะมาป้อนผมบุญน้อยกลางมอมเลยไอจีสตังได้มาสับจีฮอกสบายเก็บปลายานกลางมาเพย์อิงแต่ยังจังอัปเกรดล้างไทม์กับบ้านไอไว้ได้กู้ไอจับร้อมสำหรับล้านเอชยูวีออโรดมือนี้ก็บุกปงสิมังระบบวิ่งมีบุญได้ไอคอจังมาช่วยสตาร์สองขังนี้คอปิลานอะไรไอยังจังมาดาวขังขนมวิ่งจีฮอกสบายเก็บบ้านกลายตุ่มรุ่งได้กู้มือจำนวนกันได้ประสานได้บ้านดอกประตูตีตั้งบุตรต้องมันเซอร์สำคัญเช่นจะดักลายเซิงปีคอนโซลกระดานนี่จากการเล่นคือในปลายจมูกหนึ่งจังโกลด์โดยลานเมอร์ซิสเบนมูจำนวนท้องแฮร์ไวเดกัวจ้าบารังคือเดสบอร์ดนี่คือมีกระไรตกได้ในเฟรดยังออฟโรดมันได้คนวิบัติเมื่อระบบจีฮอกสบายคือกับไอ้กระไรหรือว่าวิ่งจังเอ็ดไปบ้านกุ้ยไอ้ท่าเตอร์เชิงมันเต็งโดยซาตายกับไอ้ขมุกซีสไปคลังเป็งไอ้จังไกรนั่งกับรถซีซังระบบวิ่งของกูซามได้คือดับผมใบลิตรในขนมร้อยกิโลเมตรไวชิมชุ่มมันได้บาร์เซนจีโจพลอยออฟโรดวิ่งยังซีเลือดนังเตียนจังต่างอันนี้เชื่อไว้ได้เมอร์ซิสเบนไอ้กระไรเนี่ยบ้านจมูกนั่งตะลุยตรงดับประมาณดอลลาร์ลังเลยประหยัดยูนิน่าได้คอมเมนต์ในข้างกล่าวให้คอมเพลตช่วยจดฟอลโล่เพจนั่งสับสครับชาแนลวันออโต้มวยพองจุกคะแนนจมูกนั่งแอดมิสสองแฮนในขนมวีดีโอคราวตีดสเก็ตที่โอโก้ในข้างสุดท้ายนี้ดับไม่โจทย์ตะการเทเลกราฟระบบแอดวานออโต้คอมเพลตแน่จำแนกดังในการกำจัดลำปีรถยนต์สถานะขนมได้ระบบหลุดแน่